บ้านจะเป็นสู้บางคนนั่งในบ้านส่งไฟก้มไฟจะทำไมมากันชาแนลทำไมอยู่อีเทมมาพิสูจน์แบบวิดีโอในโปรแกรมนี้คือจังหวะแห่บางคนนั่งในประโยคลุยจมุ้ยนั่งกันที่ติดต๊อกให้เวทระการแหลกคันอีกละให้เป็นเมนประมาณจมัดแต่เบอร์ลุยบ้านจมุ้ยเบี้ยคือตัวบ่งยังเข้มนำบางแห่งในประโยคบิดบาร์กับมุกนี้กิบในจมุกนี้จะดูไอ้บางคนนั่งในมือว่าแต่ตอนนั้นเข้มนำบางแห่งจมุ้ยจะเจ็บดังไปไอ้ไอ้ยกลุยบ้านปีประมาณติดต๊อกโดยเจียวทุ่งจังหวะนี้ถ้าเป็นประมาณจมัดเซ็งก็ได้ยังไอ้ยกลุยบ้านปีติดต๊อกโดยเจียวทุ่งได้นะฉันก็มาคัดเตยไปเลี้ยงยุ้ยบ่ายยังบักจูนมาติดต่อกันมาให้มั้งบ่ายบักจูนมากันติดต่อมาให้ยังจูนมาอะไรเนี่ยโปรไฟล์บ่ายยังนี่หนอเต่าไม่นะบ่ายยังจุดโปรไฟล์มั้งบ่ายไปแต่จุดไลน์โปรไฟล์อันนี้จะยังควายมั้งบ่ายจะนั่งมาปนจุดมาคังเลื่อนเนี่ยไลน์เตยบ่ายอย่างเลื่อนนี่นะบ่ายจุดไลน์เตยบ่ายอย่างเลื่อนมั้งให้ติดต่อมาติดบังโอนจูนมากันครีเอเตอร์ทูลนะมาปนจุดเลื่อนครีเอเตอร์ทูลมั้งบ่ายฉันก็กำลังยังเคยติดกับทาวิดโอกิบวิดโอกิบกิบนั่นคือยังจะจะนั่งเมาบ่าให้ประตอมาติดยังขนาดกรีบบาร์วิมาร์นะเนี่ยเอาเลยนะยังกรีบบาร์วิมาร์สำหรับเนี่ยได้มีนบะเหมือนโฟลเวอร์หรือก็ดับเคโฟลเวอร์คือยังไงบางมุกนี้ลงไปไหนนะบ่าจะยังขนาดจุดบาร์วิมาร์บ่าจะเป็นอะไรจังแบบนี้เอาเลยนะ get give on your top performance video บ่าจังประตอมาติดเนาะยังเคยทายดมดาวแก่เดลจังไปต่อถึงมีนนกคือยังมีแอนประตอมุ่ยไอ้บางบุกแอปสนับทีมวยคือมีนเนี่ยโฟลนั่งจุดมาเมื่อเนี่ยวิสมาร์ดับเคเนี่ยเอาเลยนะดับก่อนเนี่ยแล้วจุดทีมวยเติมยังไงประมุกนี้ลงไปไอ้ทีปีวิดีโอนั่งกูว่าตายมีสมบัติคลิปដែលអាចរកលុយបានជាមួយនឹងកដោនឹងណាបាទមានសមត្ថភាពបានថាមិនចាំបាច់ទៅអាភីហើយក៏វីដេអូប្រភេទឧបករណ៍កម្មឬក៏បាញ់បញ្ហាឬក៏សម្រាប់ដែលធ្វើឲ្យប៉ះពាល់ទៅដល់មិនថ្មីឬក៏អ្នកតីប៉ះពាល់ទៅដល់ផ្លូវស្ទេអារម្មណ៍ឬក៏ផ្លូវចិត្តរបស់អ្នកតីអញ្ចឹងណាបាទហ្នឹងចង់បញ្ជាក់អញ្ចឹងហើយទី3 have account that been active for 30 day មិនថាមាន account ហ្នឹងដំណើរការរយៈពេល30ថ្ងៃបានន័យថា account របស់យើងហ្នឹងមិនថាយើងបោះឬក៏មិនបោះទេសំខាន់ account យើងហ្នឹងគឺមានអាយុចាប់ពី30ថ្ងៃឡើងទៅណាបានន័យថាមិនត្រូវបានគេ ban ឬក៏មិនត្រូវបានទីក្រុមហ៊ុននឹងត្រូវបិទ account យើងចោលអញ្ចឹងណាបាទព្រោះកាលណាយើងធ្វើកុសគោលការណ៍ឬក៏លក្ខខណ្ឌរបស់ក្រុមហ៊ុនហ្នឹងក្រុមហ៊ុននឹងបិទចោលអញ្ចឹងហើយយើងលុះតែមានអាយុចាប់ពី30ថ្ងៃឡើងទៅបាទហើយទី3 mid age requirement mid age requirement ហ្នឹងបែរថាអាយុទៅតាមគោលការណ៍ដែលគេកំណត់គឺអាយុចាប់ពី18ឆ្នាំឡើងទៅណាបាទចុះសួរថាក្មេងៗធ្វើបានអត់បើពីរឿងអាយុ18ឆ្នាំតែបានយើងគិតដូរអាយុយើងពេលដែលយើងបង្កើត TikTok ហ្នឹងយើងដាក់មកអាយុទាំងមិនឲ្យលេងមិនឲ្យគប់18ឡើងទៅឡើងអីណាបាទយើងកំណត់12 13យើងគិតតាមឆ្នាំគេឲ្យយើងកើតឆ្នាំប្រហែលហើយរហូតដល់ឥឡូវហ្នឹងគឺប្រហែលឆ្នាំបានដល់គប់អាយុ18យើងដាក់ស្រីតែមិនទៅហើយមួយទៀត account is not just by government politicians politician party account របស់យើងហ្នឹងគឺមិនត្រូវបានប្រើប្រាស់ដោយរដ្ឋាភិបាលឬក៏អ្នកនយោបាយឬក៏អ្នកកាន់នយោបាយណាមួយអញ្ចឹងគឺយើងអាចបើករួចបានហ្នឹងអ្នកបានស្ដាប់បន្តណា account របស់យើងហ្នឹងមិនមែនពាក់ព័ន្ធទៅនឹងនយោបាយទេណា politician ហ្នឹងមិនថាមិនមែនជានយោបាយឬក៏ government ហ្នឹងគឺរដ្ឋាភិបាលអីទេអញ្ចឹងលុះត្រាតែយើងគ្រប់លក្ខខណ្ឌទាំងអស់ហ្នឹងណាបានយើងរួចបានអញ្ចឹងបន្តពីខ្ញុំបានអានប៉ុណ្ណាបងប្អូនយល់ណាអញ្ចឹងយើងនៅមកបាក់យើងកណ្ដៅចុចបើកលើវាមកចុចបើកកន្លែង turn on គេទីមកបាទបាទចឹងគេថាបានបើកកម្មវិធីមកគឺយើងបាច់ធ្វើអីទេពេលដែលមានអ្នកម្នាក់គេមើលវីដេអូរបស់យើងឥឡូវទីហោថាពេលយើងគិតថយក្រោយវាអស់មកពេលមានអ្នកណាម្នាក់មើលវីដេអូយើងគេនឹងឃើញមានតែប៊ូតុងចុចឲ្យគេប៉ះបងប្អូនអស់នេះណាដល់ឥឡូវយើងបើកចេះឥឡូវយើងមើលខ្លួនឯងវាអត់តន់លោតទេបាទមិនយើងបើកហើយតែវានឹងឃើញមានតែកដោនៅកន្លែងនេះណាបាទចាំចាំយកខោផ្សេងខ្ញុំបើកមើលណាបាទចឹងយើងបើកតែប៉ុណ្្នឹងគឺបានហើយហើយខ្ញុំនឹងបង្ហាញអ្នកអស់គ្នាពី6ចំណុចផ្សេងទៀតដែលអាចរកលុយបានក្រៅពីនឹងណាក្រៅពីបើកកដោនឹងពូយើងដឹងថានៅស្រុកខ្មែរនេះអត់សមមានអ្នកជាប់ account ធនាគារជាមួយនឹងក្រុមហ៊ុន TikTok ទេអញ្ចឹងទោះបីយើងធ្វើ3ខ្លាំងយ៉ាងណាក៏ដោយក៏គ្មានខ្មែរណាគេឲ្យដែរណាអញ្ចឹងអ្វីដែលយើងត្រូវចាំបាច់ត្រូវដឹងគឺយើងត្រូវមិនឲ្យវាត្រាហ្វិកទៅកាន់ប្រទេសក្រៅដូចជាប្រទេសអាមេរិកប្រទេសអូស្ត្រាលីប្រទេសអញ្ចឹងទៅបាទគឺគេមានជាប់បងជាមួយនឹងក្រុមហ៊ុន TikTok អញ្ចឹងគេអាចតែងកដោទាំងអស់ហ្នឹងបាទគេថាជួយតែគេតែងឲ្យគេទុកសម្រាប់ឲ្យយើងអញ្ចឹងណាបាទគេទុកសម្រាប់ឲ្យយើងអញ្ចឹងទៅហើយបើខ្មែរយើងខ្ញុំគិតថា100អ្នកអត់មានទាំង100អ្នកគឺជាប់ account ធនាគារជាមួយនឹងក្រុមហ៊ុន TikTok ដើម្បីតែងអាស្តានឹងតែងកដោនឹងសម្រាប់ទុកឲ្យគេទេអញ្ចឹងអត់មានទេអញ្ចឹងនេះជាមូលហេតុដែលបងប្អូនរកទីតបតែប៉ុន្តែក៏បានលុយតិចណាបាទគឺយើងធ្វើ traffic សម្រាប់តែខ្មែរឬក៏ video របស់យើងនេះគឺសម្រាប់តែខ្មែរមើលហើយយើងអត់មានជួយជិះគេមើលអញ្ចឹងណាអ្នកខ្ញុំបាទអញ្ចឹងបន្តមកទៀតខ្ញុំនឹងបង្ហាញពី6ចំណុចចាក់ទោសទៅនឹងការរកលុយជាមួយនឹង TikTok ផងដែរបាទ TikTok តាមពិតទៅគឺរកលុយបានដូចជា Facebook អញ្ចឹងប៉ុន្តែវាអត់ available នៅក្នុងស្រុកខ្មែរទេបាទនៅបន្តពីបងប្អូនបានដាក់ចឹងណាបងប្អូនគ្នារងចាំមានសន្ទុះទៅណាឬក៏យើង refresh វាបន្តិចចុចបិទវាចុចបើកសារ TikTok តាមតទៀតយើងមើលកន្លែងនេះកន្លែង comment 6.3 ហ្នឹងពេលដែលបងប្អូនមើលហ្នឹងបងប្អូនឃើញកដោនេះណាបើចឹងពេលមានអ្នកម្នាក់គេចង់ឲ្យកដោយើងណាពេលគេចុចមកចឹងគេចំណាយលុយណាគេទិញចាកណាទិញចាកឧទាហរណ៍ថាឲ្យមីដៃចឹងទៅគឺ5កាក់ចឹង5កាក់ហ្នឹងយើងបានប្រមាណចឹងណាចឹងខ្ញុំនឹងនាំបងប្អូនទៅមើលទាំងអស់គ្នាថាតើគេទិញយ៉ាងម៉េចហើយវាមានតម្លៃប្រមាណខ្លះបើណាគេគិតឲ្យចាកចឹងណាដល់ចឹងយើងដំបូងយើងចុចមកកន្លែង profile របស់យើងនេះមកបាទចុចលេខ profile សំទោសគឺតែឈ្មោះយើងហ្នឹងមកបងប្អូនណាព្រោះតែបងប្អូនជួយមកកន្លែង3ខាងលើនេះតដែលជួយមកកន្លែង3ហើយសម្រាប់2023វាផ្សេងយើងជួយកន្លែង setting privacy នេះអ្នកនរនេះណាបានឃើញហ្នឹងបាទបន្តមកទៀតយើងមើលកន្លែងគេដាក់តាប់ឡែននេះបាទគេដាក់តាប់ឡែនហ្នឹងយើងមើលមកបាទចឹងគេជួយលើពីតាប់ឡែនហ្នឹងមកចាំទៅអ្នកនរនេះណាដោយសារ internet slow បាទចឹងយើងមើលកន្លែងឆាតនេះជួយកន្លែងឆាតមកថាតើគេទឹកចាកយ៉ាងម៉េចហើយយកពេលគេឲ្យមេដៃហ្នឹងមួយនេះតម្លៃ5កាក់ហ្នឹងបើយើងដូរចលុយហ្នឹងបានប្រមាណអញ្ចឹងនៅនេះអ្នកអស់នេះណាចឹងយើងឃើញនេះគេថាបើសិនជាគេឲ្យយ៉ាងមេដៃតែ5កាក់មិញហ្នឹងគឺស្មើនឹង7សេនបានន័យថាពេលយើងបានកាក់ហ្នឹងច្រើនហើយយើងអាចយកអាកាក់ហ្នឹងយកទៅដូរយកលុយពិតតែម្ដងអ្នកអស់នេះណាបាទហើយត្រឹមនេះយើងមើលតាមតម្លៃទីហោគេឲ្យថា70កាក់អញ្ចឹងយើងបាន99ដុល្លារហើយបើគេឲ្យ350កាក់អញ្ចឹងយើងបានរហូតដល់4ដុល្លារបាទប៉ុន្តែដូចខ្ញុំនិយាយខាងដើមថាខ្មែរយកអត់មានពីណាភ្ជាប់ជាមួយនឹង account ធនាគារដើម្បីទៅទិញអាកាក់ទាំងអស់ហ្នឹងទេណាអញ្ចឹងមានតែអ្នកនៅខាងបច្ចុប្បន្នអីគេភ្ជាប់ណាគេភ្ជាប់លឿនហើយគេប្រើ PayPal ប្រើអីចឹងវាលឿនណាចាំបាត់លុយអញ្ញាញ៉ៃទេគេដាក់ PayPal គេទិញមកប្រាប់ៗឲ្យយើងគ្រប់គ្រងតែម្ដងភ្លាមៗតែម្ដងអ្នកអស់នេះណាបាទអញ្ចឹងបន្តមកទៀតខ្ញុំនឹងបង្ហាញពី6ចំណុចផ្សេងទៀតកៅពីការរកលុយជាមួយនឹងអាកាក់ហ្នឹងណាបាទហើយបងប្អូនចាំដឹងអំពីតិចនេះក្នុងការផុសថាយើងខ្ញុំមិនធ្វើមានអ្នកមើលចឹងខ្ញុំបង្ហាញនៅវីដេអូក្រោយហើយ
บางคนจะจังดังหรือจะจังเจ็ดถ้าเพื่อนมาถอยกินมือฉันเขาต้องให้กินลึกละแต่ตรงตัวนั่งการพอสุดเลยตกนะดูเฉพาะคนเคยนี่คือเข้มโพดแต่มาเปลี่ยนๆก็คือมีหน้ามือแบบเคยอย่างนั้นในบางนี้นะแต่กลับไปน้ำมันเข้มต้องไปให้คลักๆแต่ตรงตัวนั่งจะมาจะนู้นมีหน้ามือนั่งคือมือบุ้งยิงจมูกใส่ใบมันเข้มต้องไปให้จมูกคลักๆให้ยิงจมูกใส่ใบตูนในม้ามานั่นต้องไปให้จมูกจมูกลอยคลักๆมาจังเราต้องขังกล้ามไม่กระทำกุปปีไรเช็คกุปปีไรเช็คก็ไม่ทำเป็นตัวเลือกบัตรเรียงยังมีจบกุปปีไรก็อ่อนก็ไอ้จังนะแต่นั่นเรียนมันจะไปหาติสมาติดต๊อกมันได้ฉบับปกติที่คือจะมาเติบโตจังผัวการจบกุปปีไรต้องมีดังทายกบัตรเรียงหมดเลยโยต้าดับใบโพโยต้าประจังนะมาให้มือจัดเอสเซตติ้งเอสเซตติ้งก็มาในทางยังจุดใบเต้าคืออ่านอนุญาตเอาแบบใส่บริการถึงอ๋อน้องติดต๊อกนั่งคือโยวิดีโอบอยยังโยต้าใส่บริการแต่เราให้หรือแบนลอยเหมือนแบนลอยคืออันมันจะแจ้งในตรงนี้ตอนแรกไปเลยยังบ้าวิดีโอบอยยังคือหนึ่งเลนมีอะไรมาเนี่ยมือคือให้มาในทางตกสัญญาแต่เนี่ยใส่บริการแต่โยวิดีโอบอยยังโยต้าเพื่อจะวิดีโอบักกี้ให้ใส่บริการหลักชมกีดัลโลกูยาวบักกี้ต่างๆมาในจังบริการเนี่ยออกมีอยู่จังให้ยังต้องเป็นน้ำมันเป็นเพลย์ลิสต์นะเพลย์ลิสต์ทั้งไปในถ้าประกาศบัญชีแล้วก็ประกาศบัญชีเซ็งตีหอทำวิดีโอบอกยังได้เป็นประเภทข้อเคลียร์หรือก็จำลองจึงข้อเคลียร์จำต้องการกิจกรรมตระกูลนั่งกิจกรรมได้วิ่งมาดงมาดงมาดงมาตีหอแทนวิดีโอทางดาวเล่นจะได้ทางดาวเล่นมากรมให้กิจกรรมให้วิดีโอได้รวมกับแซนได้มารวมกับแซนมาหลบบอกกิจกรรมจังต้องนั่งยังไอประกาศวิดีโอเพลย์ลิสต์แบนสำหรับแนวอันนี้ได้ตอนควบคุมแกบอกวิธีไปให้จัดไอประกาศเพลย์ลิสต์ทางแบนเลยเนี่ยอันนี้นะแต่จังจังไปจัดยังไงลบมือต้อนเขาอย่างไรประกาศเพลย์ลิสต์นะให้ยังต้องมาติดตื้อนี่ชื่อเอ้นั่งมาในทาง question and answer นะสมมติว่าจำเลยสมมติว่าจำเลยนี่จังยี่ท่าน้องๆติดต่อมาผมเป็นคอมมูนิตี้ฟอรัมมุ่ยแต่จะประเภทฟอรัมสำหรับสู้ชลัยกับคนนี้ต่อไหนก็จะสู้แบนไหนก็ชลัยแบนน้องๆต่อจากไปเดี๋ยวยังจะน้องยังเคยมีเนี่ยบอมโอนมันทักทำไมมันทักจุดจีได้คือกดดักสำนูจังเท่าไหร่เนี่ยเซ็งเซ็งที่ก็ไอ้ชลัยสำนูบางคนอะไรอย่างไรนะไอ้แถวเป็นน้ำเมาอนาลิซีนั่นมาในทางมือตกในทางกล่าวมือไปเพี้ยนเลยติดอะเคาท์ติดต่อมาคนนี้บางยังไงผมสมต้องยืนยันจอมใหม่จากประเด็นเมื่อขังน้องติดต่อมาเยอะนะทำไมเนี่ยมือผมแอนดรอยเนี่ยไปแคลยูแคลแรงหรือก่อนเนี่ยคอมเมนต์หรือก่อนเนี่ยไลน์หรือบ้านแมนเนี่ยผมอยากเป็นผมเปิดง่ายหรือก่อนคอมเมนต์ใครปีใครมาเวียดไทยเดี๋ยวยังจะทำหลายนั้นยังจะเป็นเลือดแต่ตามมีเนี่ยมือต้องเวลาคลายหลอดแบบไหนทั้งนั้นมาแล้วอย่างไรเนี่ยก็จะพอทอลิบันในท่าสุดดาวแต่ละกระไรเนี่ยใบใบได้เลยจีนับการมีการใบใบเลยติดต่อนะเวียดนามแห่งอย่างไรนั่นต่อนะแต่จะเคยสัญญาใบใบต่อได้เลยยูรู้ใบที่กำลังพุ่งลุกมาใบใบแต่ในประเทศยังไงมาจังไรนั่นคือนั่นยังไงมือชุบกวาดนั่นนั่นคือจานเต็มไปนั่นแต่ละใบใบยังยังยังถ้าจบเลยมวยน้องกุบลุกจังนะแต่จังการนักเทียนประเทศตัวนั้นให้ตอนมาเทียนประเทศที่ผมมวยจังนั้นแต่ตัวของตัวนั้นแกเราลุยจมูกติดต่อมาแล้วยังยีผมมุ่งจุดนั้นจุดนั้นที่มุ่งคือไลฟ์สตรีมนั่นเอาให้ต่างทางติดต่อไปไลฟ์สตรีมบ้านอ่อนนะแต่ที่จังติดต่อคือไลฟ์สตรีมบ้านโดยที่เฟซบุ๊กโดยที่ยูทูบจังได้ปัจจัยมันเป็นสำหรับเราแบบปฏิกรรมจริงๆแต่คือเราปฏิกรรมลึกหรือก็ปฏิกรรมได้ซัพพอร์ตติดต่อนั้นคือมีผมมุ่งปฏิกรรมบางคนอาจจะใช้เงินลงตรงติดต่อไม่เหมือนในซัพพอร์ตคันทรีอย่างนะไม่เหมือนในซัพพอร์ตคันทรีบางคนจุดตัวแกนกูเกิลเซิร์ชบางคนใช้จะต้องเป็นนะบางคนเคยจากการไลฟ์สตรีมนั่นคือก่อนนั่นก็ตัวบันแกะหรือก็จีกระโดดโดยในเชียร์กับไลฟ์ตรงกับมันในยังบันแพงมันดังไปได้หายกรุ๊ปแกะนั่นไงกรุ๊ปกระโดดแต่ละนั่นคือสัตว์แต่ตัวแกะกระโดดดังไปโยโย่บันปัดปัดแต่ละนั่นอย่างมันจะตีมวยตีปิ๊กคือครีเอทเตอร์ฟันครีเอทเตอร์ฟันนั่นมาในทางกรมพันธุ์ติ๊กต็อกนั่นคืออุปถัมภ์การถือมือคือปีโรยลินเดอร์แลนด์แบบนี้ได้ละประกาศวิดีโอของติ๊กต็อกนั่นคือยังเหมือนจำบัตรแถวแกละคันในแต่ออกดูเจียทุกซอสการปีชั่งปีก่อนไปปีได้คือยังติดตัวแบนกระโดดก็ของวันแต่เราจำนวนเนี่ยมือจะเอาในเกี่ยงยังติดตัวแบนวันอะไรวันนั่นคือกรมพันธุ์ติ๊กต็อกเจเนี่ยเราเลยยังต่อแต่ต้องมาคือมีโรยเดอร์แลนด์ปีโรยเดอร์แลนด์จังเติมนะดูเจียทุกซอสการปีมุนนะแต่เราไม่ได้มาป้อนลินเดอร์แลนด์อย่างนี้นะมาคือมาป้อนลินเดอร์แลนด์สัญญาต่อประดาแล้วได้กรมพันธุ์ติ๊กต็อกเจเนี่ยจะเอาเนี่ยเอาโดยยังคือมาป้อนลินเดอร์แลนด์คือมันเอายังต่อทั้งที่มันทำใจจำเลยต่อการในสลันนุกละจังนะเวียดไทยแต่เราจำนวนเนี่ยมือเนี่ยนะจะเอาในเกี่ยงที่เอาจะเอาอย่างนั้นมาให้จำนวนที่ใบนะคือติ๊กต็อกซับเพ่งหรือก็ซับไฟยังกำลังมองในติ๊กต็อกคือแบรนด์สหการ์ดที่ชิมบุญนั่งซับไฟไปทางยังไอจะประกาศนวัตเขาหนึ่งใบรกลุยชิมบุญนั่งซับไฟแบรนด์โดยการทำการดัดลิงก์นะหรือก็ดัดลิงก์ต่อการกำที่ซับไฟนั่งหนึ่งใบตัวแบรนด์ลุยเป็นแบรนด์ไหนมาเนี่ยติงในวันจะมีซับไฟนั่งนะนั่นคือยังกรมพันธุ์คือเว็บชอปนี้ก็สามารถใช้ได้ในกรมพันธุ์ Spotify นั่นกรมพันธุ์ติดต่อนะยังเป็นอย่างเขาหรือว่าทวิตเอาได้ยังไงดันลิงก์นะน้องคนน้องวิดีโอบางอย่างนี้ก็ใบเอามีในนั้นนะเอ๊ะโจลต่อการติดตั้งเอาว่าหลักพอนามุ้ยก็ยังไงประมุ่นนำหลักพอนามุ้ยแต่จริงๆ Spotify นั่นเป็นในนั้นนะจุดติดตั้งในวันนั้นยังตัวแบนคอมมิชชั่นนะหรือก็ยังตัวแบนกำไรจึงแท้แล้วก็กำไรจึงแก้ปีกรมพันธุ์ Spotify นั่นเองให้มาติดได้จะสมติบุ้นคือยังอยู่ปี direct link นะ direct link นั้นมาในทางยังไงดัด link ในขั้นตอนวิดีโอไปยังนี่ไปหาถัด link นั้นตัวการ A ตัวการ A จังนั้นในเอาในยังไม่ลงขั้นตอนนี้หรือก็ยังไงดัด link ในขั้นตอนวิดีโอลงมาดูนี้อันนี้ยังวิ่งไปก่อนจะมวยติดต่อไปอันนั้นคือไปก่อนจะมวยหนึ่งไปดัด link นั้นยังนอนไปตอนนี้ตอนนี้ตัวเต็งนี้เต็งนู้นเต็งอีกวันนี้เต็งอีกวันนู้นหรือก็ยังไงแบบเกี่ยวกับสอดทันลิงก์ในใบรอกลอยตามมาสอดอยู่อันนั้นก็ไปได้นะในเอาในนะอันนั้นก็จะมาตีบุ้นอย่าจะมาตีแป้มจะมาตีแป้มคือเกี่ยวกับทางติ๊กต็อกแอดนะแบบติ๊กต็อกแอดนั่นคือมีกิจกรรมโดยเฉพาะยูทูบยังเป็นไต่ออดซัพพอร์ตนู้นสักทำไมตีนะส่งตัวนั่นแหละออดซัพพอร์ตนู้นสักทำไมได้ติ๊กต็อกแอดหนึ่งเพื่อซัพพอร์ตนู้นประเทศได้ละซัพพอร์ตจมูกหนึ่งติ๊กต็อกไปที่บ้านประเทศขันดังนั้นเป็นประมูลประเทศมีหนังเรื่องมีการแต่งจังเต่าจังไปหนังออสเตรเลียมาแล้วก็โอ้มาดาวน์วิดีโอบางอย่างนั่นเป็นโหลดกิจกรรมมวยคลายติ๊กได้กระดาษสปอนเซอร์นั่นแหละอะไรนะคือกระดาษสปอนเซอร์ให้ตัวมันติดมันยังโอ้มาแล้วติ๊ก
คือบัดดอลวิดีโอยังจังนั้นก็ sponsor นะคือจะเป็นกิจกรรมของคนติดต่อจังยังอาจจะลงไว้บ้านถือจะตามการใช้กิจกรรมคล้ายๆของคนติดต่อมาเองนะมาจังไปเรื่องไหนมาเนี่ยจุดมือวิดีโอยังดูยูทูบจังนะไปเรื่องไหนมาเนี่ยจุดจังนั้นมันโหลดกิจกรรมคล้ายติดให้กับตา sponsor จังเนาะให้มีกระไรจะ skip ที่จะดูขึ้นนะมาจังยังลงไว้ตามระยะนั่งเนี่ยอะไรนะให้จังนั้นที่ผมมุ่ยเออที่ทาง TikTok Creator Marketplace บ่าแล้วที่6นี้เรียกคัน apply ไปเกติคือมีทาง TikTok Creator Marketplace หรือว่า Sponsorship Program Sponsorship Program นั้นว่าได้ทาគេយកវីដេអូរបស់យើងយកទៅផ្សាយពាណិជ្ជកម្មបាទដូចខ្ញុំបានបញ្ជាក់ខាងដើមអញ្ចឹងគេយកវីដេអូរបស់យើងទៅផ្សាយពាណិជ្ជកម្មហើយគេឲ្យលុយយើងទៅតាមកម្រៃនៃវីដេអូរបស់យើងហ្នឹងបាទអញ្ចឹងពេលដែលយើងអូទៅយើងនឹងឃើញវីដេអូរបស់យើងនឹងឡូតចេញមកបរិហាជាលក្ខណៈពាណិជ្ជកម្មណាបាទនេះថាគេយកវីដេអូហ្នឹងយើងនឹងយកទៅផ្សាយជាពាណិជ្ជកម្មហើយដាក់ក្រុមហ៊ុនគេដាក់យោគេហើយប៉ុន្តែយើងនឹងទទួលបានលុយពីក្រុមហ៊ុនហ្នឹងគេថៃឲ្យយើងណាទៅតាមតម្លៃនៃវីដេអូមួយៗដែលយើងបានដាក់អញ្ចឹងណាបាទអញ្ចឹងអាហ្នឹងមកចំណុចទី6ហ្នឹងគឺមានន័យអញ្ចឹងលើបងប្អូនខ្លះគេដាក់ថា add a page membership label ហ៎បាទ add page membership label ហ្នឹងបានន័យថាយើងកាលណាយើងបើកមុខនេះហ្នឹងគេនឹងយកវីដេអូរបស់យើងក្រុមហ៊ុនអ្នកដែលគេផ្សាយពាណិជ្ជកម្មគេនឹងយកវីដេអូរបស់យើងយកទៅធ្វើជាវីដេអូរបស់គេហើយគេផ្សាយពាណិជ្ជកម្មបាទបានន័យថាយកវីដេអូរបស់យើងធ្វើជាវីដេអូពាណិជ្ជកម្មតែម្ដងណាហើយគេនឹងផ្សាយឲ្យយើងណាអានេះចំណុចទី6ហ្នឹងគឺមាន6ចំណុចហ្នឹងបាទអញ្ចឹងឲ្យវាកម្រដែរណាចំណុចទី6ហ្នឹងកម្រណាមិនសមមានក្រុមហ៊ុនណាដែលគេយកវីដេអូរបស់យើងទៅដាក់ធ្វើជាពាណិជ្ជកម្មទេណាព្រោះច្រើនគេផលិតវីដេអូខ្លួនគេធ្វើពាណិជ្ជកម្មខ្លួនគេបាទតែម្ដងណាអ្នកនរអង្គនេះអញ្ចឹង6ចំណុចហ្នឹងសង្ឃឹមថាបងប្អូនអរគុណអាចយល់បាទហើយវីដេអូហ្នឹងប៉ុណ្ណឹងចុះអ្នកនរអង្គនេះដោយសារមានសំណួរច្រើនបាទខ្ញុំចង់និយាយច្រើនទៀតណាបាទហើយជាពិសេសគឺសំណួរតាក់ទងទៅនឹង Facebook តែម្ដងខ្ញុំអត់បានប៉ារៀនតាក់ទងទៅនឹង Facebook ទេដោយសារតែ Facebook ឡើយនេះកំពុងតែអាប់ដេតខ្លាំងមែនទែនសិនតែកែប្រែទាំងមូលតែម្ដងអញ្ចឹងយើងអត់អាចធ្វើការនៅលើវាទេបាទព្រោះតែបដូរទៅនេះតិចបដូរទៅនោះអញ្ចឹងយើងរងចាំមើលវាអាប់ដេតចប់សុខគ្រប់ហើយចាំយើងថតបរិញ្ញាបត្រទៅក្រោយណាអ្នកនរអង្គនេះបាទសូមអរគុណ